ޕްރޮގްރާމް ބައްލަވާ ފަރާތްތަކަށް އަނެއްކާވެސް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމް މިހާ ހިސާބުން އަޅުގަނޑު މި ގުޅާލަނީ ޔޫތު މިނިސްޓަރ މަހުލޫފަށް. ދެން މިހާރު ގަލޮޅު ދަނޑުގަ މިއަދު ކުރިއަށް ގެންދިޔަ އިވެންޓެއް އިންޓަރނޭޝަނަލް ޔޯގާ ޑޭއާ ގުޅިގެން މި އިވެންޓުގެ ތެރެއަށް މި ބަޔަކު ވަދެ ވަރަށް ބޮޑެތި ހަމަނުޖެހުންތަކެއް ހިންގައިގެން އުޅޭ ކަމުގެ މައުލޫމާތު ލިބުމާ ގުޅިގެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މަހުލޫފް ކިހިނެއްތޯ؟ ދެން ރަނގަޅު. ކިހިނެއްތޯ، ކޮންކަމެއްތޯ މި ހިނގައިގެން މިއުޅެނީ މިއަދު މި ކުރިއަށްދާ އިވެންޓުގެ ތެރޭގަ؟ ތިތަނަށް ދެއްތޯ ތި މީ ދެން ހަމަ ވަރަށް ދެރަކޮށް، ވަރަށް ގޯސްކޮށް ކުރި ކަމެއް އިނގޭތޯ. ދެން މިތަނަށް އައިސް މީހުންނަށް ހަމަލާދީ މިތަނުގަ ހުރި އަގުބޮޑެތި މުދާތަކަށް ގެއްލުންދީ. އެއްވެސް ހާލެއްގަ މީކީ މިތަނުގަ މި ހިނގީކީ ދީނީ ކަމެއް ނޫން. އަޅުގަނޑުމެން ވެސް މިއައީ ފަތިސް ނަމާދު ކޮށްގެން އިނގޭތޯ މިތަނަށް ކަސްރަތެއް ކުރަން ވެގެން. އެނެއްކާ 2014 ވަނަ އަހަރު ރައީސް ޔާމީނު މީގެ ވެރިކަމުގަ ރާއްޖޭން ކޯ ސްޕޮންސަރ ކޮށްގެން އިންޓަރނޭޝަނަލް ޔޯގާ ޑޭ ފާހަގަ ކުރަން ވެގެން މި އަލިފްދާލަށް މި ހުށައެޅި ރެޒޮލޫޝަންގަ ކޯ ސްޕޮންސަރ ކުރި އެއްގައުމަކީ ރާއްޖެ. އޭރުއްސުރެ ފެށިގެން އަބަދުވެސް މިއޮއްގެން ހަމަ ރާއްޖޭގަ މި ޔޯގާ ހަދަނީ އަބަދު އެތައް ކްލާސްތަކެއް ހިންގާ މި އެތައް ބަޔަކު މި ޔޯގާ ހަދާ މި ހުރިހާ ކަމެއް އެބަ ކުރޭ. ހަމައެކަނި ކުއްލިއަކަށް މިއަދު ފެނިއްޖެ. އެހެންވީމަ މީގެން އެބަ އެނގޭ ދެއްތޯ މި ސިޔާސީ ކަމެއްކަން. މިއުޅެނީ އެއްވެސް ހާލެއްގަ މި ދީނާ ހިލާފު ކަމެއް ނޫން، އެކަހަލަ ކަމެއް އުޅޭތީއެއް ނޫންކަން. ދެން މިތަން އަޅުގަނޑުމެން ތަކުރާރުކޮށް ހަމަ ބުނަމުން އަންނަ ވާހަކަ ދެއްތޯ މި ޔޯގާއަކީ ކަސްރަތެކޭ، މީ އަޅުކަމަކާ ގުޅޭ ކަމެއް ނޫނޭ. އެހެންވީމަ މި ހަމަ ގަސްތުގަ ސިޔާސީ ގޮތުން ހިޔާލު ތަފާތުވެ، އަދި މިވަގުތަކީ އިންޑިއާ ދެކޮޅަށް ވަރަށް ވަރުގަދަ ކެމްޕޭނެއް އޮޕޮޒިޝަނުން ހިންގަމުންދާ ގަޑިއެއް ވީމަ އޭގެ ނާޖާއިޒް ފައިދާ ނެގި ހެއްޔޭ މި ކުރި ކަމަށް. އެހެން ނޫންނަމަ 2014 ވަނަ އަހަރުން ފެށިގެން މި ދެންނެވިހެން މި އިންޓަރނޭޝަނަލް ޔޯގާ ޑޭ ފާހަގަ އެބަ ކުރޭ ރާއްޖޭން. އެހެންވީމަ ކޮންމެ ފަހަރަކު ފާހަގަކުރޭ ކީއްވެގެން އަޅުގަނޑުމެން ދުވަހަކުވެސް އަޑެއް ނާހަން މީހަކު ގޮސް އެހެން ތަނެއްގަ ހަޅޭއްލަވާލާ ހެދި އަޑެއް. މި ފަހަރު ކަމެއް ހިނގާފަ ދެއްތޯ. ދެން ހަމަ ވަރަށް ވަރަށް ގޯސްކޮށް ވަދެ މި ދެންނެވިހެން މީހުންނަށް ހަމަލާދީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މީހުންނަށް މި އަނިޔާކޮށް އެކަހަލަ ކަންކަން ކޮށްފައޭ ދިޔަ އިނގޭތޯ. މިތާ ހުރި މީހުންގެ އަގުބޮޑެތި މުދަލަށާ އެއްޗަށް ގެއްލުންދީ ހަދާ. މި ކިހިނެއްތޯ، ކޮން ބައެއް ކަމަށް ފާހަގަކުރޭތޯ މި؟ ހަމަ މީގެ އެބަތިބި ސީދާ ހަމަ ޕީޕީއެމްގެ ހަމަ އިސް ސަފުގަ މަސައްކަތް ކުރާ ފަރާތް. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މީ ހަމަ ސީދާ ސިޔާސީ އަނެއް ކަމެކޭ މި ކުރީ އިނގޭތޯ. ދެން މީގަ ސަލަފް ވެސް އެބައުޅޭ. އެހެންވީމަ ސަލަފަށް ހަމައެކަނި މި ފެންނަނީ ވަކި ސަރުކާރެއް ނޫނީ ވަކި ބޭފުޅަކު ރައީސަކަށް ހުންނަވާ ގަޑީގަ ދެއްތޯ މިކަންކަން. މިއޮން ހުރިހާ ދުވަހު ސަލަފަކަށް ނުފެނޭ، ސަލަފުގެ ލޯ އަނދިރި، ސަލަފުގެ ކަންފަތް ބީރުވެފަ ނޫންތޯ މިހިރީ. އެހެންވީމަ ކުއްލިއަކަށް މިއަހަރު ޔޯގާ ހެދީމަ އެ ދީނީ ކަމަކަށް މިވީ. އެހެންވީމަ މި އަޅުގަނޑަށް ހީވަނީ އެބަޖެހޭ ކަންނޭނގެ މި ދީނީ މީހުން ވެސް މިހާރު ވަރަށް ސާފުކޮށް ރައްޔިތުންނަށް ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް ޒުވާނުންނަށް ދީނުގަ ހަރާން ކަންކަމާ، ހަލާލު ކަންކަމާ، ހުއްދަ ކަންކަމާ، ހުއްދަ ނޫންކަން މިކަންކަން މިހާރު އަޅުގަނޑުމެން އެންމެންނަށް އޮޅޭ ހިސާބަށް ނޫންތޯ މި ދުއްވާލެ. ކުއްލިއަކަށް ހަރާން ވާނެ. އެހެން މިނަގަތީ މި ކިހާ ބަޔަކަށް، ކިހާ ވަރެއްގެ އަނިޔާތަކެއް ވެއްޖެތޯ؟ ހަމަ ދެން މި އަޅުގަނޑު ހަމަ ފެނުން އައިސް މީސްމީހުން ގައިގަ ހަމަ މި ކޮޅުފައިން ޖަހާ، ދިދަތައް ބިންދާ، ސައުންޑަށް ގެއްލުންދީ، ފެންފުޅިން މީހުން ގައިގަ ޖަހާ، ހަމަ މި އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ޑިޕްލޮމެޓުންނަށް، ބޭރު ގައުމުގެ ބައެއް ޑިޕްލޮމެޓުންނަށް މިއެއް ނުވެސް ބަލާ އައިސް އެކަމެއް އެ ކުރީ އިނގޭތޯ. މީގެ އަޅުގަނޑަށް ހީވަނީ ކޮންސިކުއެންސަސް އިންޓަރނޭޝަނަލީ ވެސް މި ހަމަ ވަރަށް ވަރަށް މި އޭގެ ޑެމޭޖް ބޮޑުވާނެ ވަރުގެ ކަމެއް. މިތަނުގަ ޔޫއެން ރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ މި ކޯޑިނޭޓަރު ވެސް އެބަ އިންނަވައި، މިތަނުގަ އިންޑިއާ ސަފީރު އެބަ ހުންނަވައި، މިތަނުގަ ބަންގްލަދޭޝްގެ އަޅުގަނޑުމެންގެ މުސްލިމް މި ސަފީރު ވެސް އެބަ އިންނަވައި. މި ހުރިހާ އެންމެ އިނގޭތޯ. ބައްލަވާ އާމިރު، މިހާރު ސައުދީ އަރަބިއްޔާގަ އެމީހުންގެ މި ކަރިކިއުލަމްގަ މަޖުބޫރު މާއްދާއަކަށް ޔޯގާ ހަދަނީ. ސައުދީ ތަންތަނަށްވުރެ ވެސް މާ ގަދަ އިނގޭތޯ މި މީހުންގެ ވެސް. މި މީހުންނަށް ކިޔަވަނީ ސައުދީ. އެތާ ތިބި މި އެމީހުންނަށް ކިޔަވަދިން މީހުން މިކަންކަން ބަލާގަނޑ މި ދީނާ ގުޅޭ ކަމެއް ނޫންކަން ގަބޫލު ކުރާއިރު ވެސް މި މީހުން އަމިއްލަ ގަބޫލު ކުރަނީ މި ދީނާ ގުޅޭ ކަމެއް. އެކަން ވެސް ގަބޫލު މި ކުރަނީ 2022، 2014 ވެގެން މި ދެންނެވި ކޮންމެ އަހަރަކު އިންޓަރނޭޝަނަލް ޔޯގާ ޑޭ ފާހަގަ ކުރަމުން މާލޭގެ އެތައް ބައިވަރު ކްލާސް ޔޫތު ސެންޓަރުގަ، މާލޭ ޔޫތު ސެންޓަރުގަ ޔޯގާ ކްލާސް ހިންގާތާ ވެދާނެ މިހާރު 15 ވަރަކަށް އަހަރު. މައްސަލައަކަށް ނޫން. މިއަދު މިވީ. އެހެން އަޅުގަނޑު މި ދެންނެވީ މި ސީދާ ސިޔާސީ ކަމެކޭ މި އުޅެ ހިނގާ. މި ދެން މަހުލޫފް ދެން ސަރުކާރު ތެރެއަށް ކެބިނެޓުގަ ހުންނަވާ ބޭފުޅެއް ވީމަ އެއްކޮށް މި އަޅުގަނޑު ހިތަށް އަރާ ދެން މިކަންކަން ހައްލު ކުރުމަށް މި ކަންތައްތަކެއް ކުރެވޭ ބައެއް. ދެން މި ވަރަށް ބޮޑުވަމުން މިކަންކަން ބޮޑުވަމުން މައްޗަށް ދަމުން ދާކަން އެބަ އިނގޭ ދެއްތޯ ހަމަ. މި މިސާލަކަށް ޖަމްޢިއްޔަތުއް ސަލަފުން ވެސް ތި ފާހަގަކުރެއްވިހެން ރައީސް ޔާމީން ވެރިކަމުގަ މި ވަކި ބަހެއް، އެއްވެސް ކަމެއްގަ ބަހެއް ނުބުނެ ތިބިފަ. މިހާރު ދެން ތަންކޮޅެއް ބޮޑަށް އެކި މި އިލްމުވެރިން ކަމަށް ބުނާ ބޭބޭފުޅުން ވާހަކަފުޅު ދައްކަވާތަން ފެނޭ. ކޮބާތޯ މިކަންކަން ހައްލުކުރަން ކަންތައްތަކެއް ހިނގާތޯ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރު އެއްކަމަކަށް މި ދީނީ އަނެއް ކަންކަމުގަ އުޅެން ބޭނުންވާ ބޭފުޅުން ހަމައެކަނި ދީނީ ކަންކަމުގަ އުޅުއްވާ، ސިޔާސީ މީހުންނަށް ސިޔާސީ މަސައްކަތް ދޫކޮށްލީމަ ރަނގަޅުވާނެ. މިހާރު މި ވާގޮތަކީ ސަލަފަކީ ވެސް މި އަމިއްލަޔަށް އަސްލު ހަގީގަތުގަ ސިޔާސީ ޕާޓީއެއް، ޖަމިއްޔާއެކޭ ކިޔާގެން އުފައްދާން އުޅެ ވެރިކަމަށް އަންނަން ވެގެން މަސައްކަތް ކުރާ ސިޔާސީ ޕާޓީ. އެއީ ތަފާތު. ދެން ގެނެސް ހަމަ ޒުވާން ކުދިންތަކެއްގެ ހަމަ ދުވަސް އިނގޭތޯ މި ދުއްވާ ޔަނީ. އަޅުގަނޑުވެސް ކުރިން ހަމަ ދޭތެރެއަކު ހީވި މި މީހުންނަކީ މި ހެޔޮ ނިޔަތެއް އޮތް ބަޔަކަށް. މިއަދު އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ މި މީހުންނަކީ ވަރަށް ހަމަ އަޑި ނުބައިކޮށް އަޅުގަނޑުމެންގެ ގައުމުގަ ފިތުނަ ފަސާދަ އުފައްދަން މަސައްކަތް ކުރާ. އަޅުގަނޑު މިތަނަށް އައީ ފަތިސް ނަމާދު ކޮށްގެން އާމިރު. އަޅުގަނޑު މިއުޅެނީ ކަސްރަތެއް ކުރާށޭ. އެހެންވީމަ މި ދައްކާ ވާހަކަ ދިމައެއް ނުވޭ. މިތަނުން އޮތީ ގުރުއާން ކިޔަވާފަ މިކަން މި އަޅުގަނޑުމެންގެ މި އިވެންޓާ އެއްޗެއް ކުރިއަށް ގެންދަން. މީކީ އެއްވެސް ދީނަކާ ގުޅިގެން މި އެއާ ގުޅޭ އަޅުކަމެއް ކުރީކީއެއް ނޫން. އެނގޭތޯ އެކަމެއް ކުރާކަށް އުޅެނީ ނޫން. މިކަން އެނގޭނެ. އަޅުގަނޑުމެން ނުޖެހޭ އެނގޭތޯ އާމިރު މި ވާހަކަ ދައްކާކަށް. އެނގިއެއް ނޫނޭ. އެނގި ތިބެ ގަސްތުގަ އެމީހުން މިހާރު އެމީހުންގެ އަމިއްލަ އިންޓްރެސްޓަށް އެ ހިންގާ، އޮޕޮޒިޝަންއާ އެކީގަ އެ ހިންގާ މި އަނެއް މަސައްކަތުގަ އޭގަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މިއަދު ނަގާލި. އެކަން އެ ކުރީ. އިނގޭތޯ؟ ދެން ކިހާ ބޮޑު މި، ކިހިނެއްތޯ ދެން މިކަންކަން ހައްލު ކުރެވުނީ ފުލުހުންގެ އިތުރު ބަޔަކު އައިސްގެން ކިހިނެއްތޯ މިކަން؟ ދެން އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރެވިފަ އޮތީ ކޮންމެސް ވަރަކަށް ހަމަ ބޭރުތެރޭގަ ސެކިއުރިޓީ ވެސް ވަރުގަދަ ކޮށްގެން ކަމަށް ތިބީ. އެކަމް އެހެންނެއް ނޫން. އެކަން އެ ދިޔައީ ވަރަށް ދެރަކޮށް ދެއްތޯ. މި ވަދެގަނެގެން ގޮތަށް ހަމަ ހުރިހާ މިތާ ޖަހާފަ ހުރި ދިދަތަކާ، ރާއްޖެ ދިދަތައް ހިމެނޭ ގޮތަށް އެހެން ރަނގަޅުތަ؟ އާދެ. އެމީހުންނަށް ގައުމު، މި ކޮން ގައުމެއް، އެމީހުންނަށް ވަކި ގައުމެއް ވެސް މުހިއްމެއް ނުވޭ، އަޅުގަނޑުމެން ގައުމު ވެސް މުހިއްމު ނުވީތާ، އެ ދިދަތައް ވެސް ބިންދާފި. ދެން އަނެއްކާ މިތަނުގަ ތިބި، މި ބުރުގާ އަޅާލަން އައިސް ތިބި އަޅުގަނޑުމެންގެ ހަމަ މި ހަރު އުމުރު ފުރާގެ އެތައް ބައިވަރު ދިވެހިންނެއް އެމީސް މީހުން ގާގަޔާ، ފެންފުޅިންނާ އެކު މިގޮތަށް އިނގޭތޯ ޑިޕްލޮމެޓުން ގާގަޔާ، ދެން ވަރަށް ހަމަ ދެރަ ކަމެއް އިނގޭ. ކިހިނެއްތަ މި އެއީ އަދި ވަރަށް ގޯސް ވިސްނުމެއް. އެއްވެސް ހާލެއްގަ އެމީހުންނަށް ވެސް ހީވެގެން ނުވާނެ. ގަދަބާރުން ކަންކަން ހުއްޓުވޭހެންނެއް ނުވާނެ. އަބަދުވެސް ކަންކަން ވާނީ ކަމެއް ގޯސްކޮށް ދާހެން ހީވަންޏާ އެކަމަކާ ވާހަކަ ދައްކަން ޖެހޭނެ. އޭގެ ރަނގަޅާ ނުބަޔާ ކިޔާދޭން ޖެހޭނެ. އެކަންކަން އެއްވެސް ކަމަކަށް ހުރަހެއް ނެތް މިހާރު މި ވާހަކަތައް ކިޔާދީ ހެދުމަކަށް ދެއްތޯ؟ މީހުން އޮޅުންފިލުވާދީ ހެދުމަކަށް. އައިސް ވަދެގަނެ މީހުން ހަމަލާދީ ހެދީމަކަށް އޭގެ ނަތީޖާ ގައިމުވެސް ރަނގަޅެއް ނުވާނެ ދެއްތޯ؟ ވަރަށް ނުބައި މި އޮއެވަރެއް ނޫނީ ވަރަށް ނުބައި ޓްރެންޑެއް އުފެދެން ފެށީތާ ދެއްތޯ؟ މިހާރު މި ހިތްހަމަނުޖެހޭ ކޮންމެ ކަމެއްގެ ތެރެއަށް ވަދެ މި ތަޅާގަނެގެން އެކަން ހުއްޓުވާ، މި ރޯކޮށްލައިގެން ހުއްޓުވާ އެ ސިސްޓަމަށް ގައުމު ބަދަލުވުމުގެ ކަމެއްތޯ މީ؟ ނޯ، އެހެންނެއް ނޫން. އެހެންނެއް އަޅުގަނޑުމެންގެ ގައުމު ދުލެއް ނުކޮށްލެ، ކޮށްލާކަށް ހެޔޮނުވާނެ އިނގޭތޯ. މިހެންނެއް ގަދަބާރުން ކޮންމެ މީހަކު އެމީހުން ބޭނުންވާ ގޮތަށް ކަން ނިންމަން ވެއްޖެއްޔާ ސަލާމަތެއް ނެތް ދެއްތޯ. އެހެންވީމަ އެއީ ވަރަށް ވަރަށް ގޯސް ވިސްނުމެއް. އަދި އެގޮތަށް އެކަން ނުވެސް ކުރެވޭނެ އިނގޭތޯ. މަހުލޫފް، ކިހާ މީހުންނެއް މި އިވެންޓުގަ ގާތްގަނޑަކަށް ބައިވެރި ވާނެ؟ އޭރު އަޅުގަނޑުމެން ފެށިއިރު ގާތްގަނޑަކަށް 150އެއްހާ މީހުން މީގަ ބައިވެރި. އާދެ. މި ދެން އަޅުމެން އެންމެންނަކީ ހަމަ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގަ ދިރިއުޅޭ މުސްލިމުން ދެއްތޯ. ދެން މަހުލޫފް ތި ފާހަގަކުރިހެން ހަމަ ގިނަ މީހުން ފަތިހު ހޭލައިގެން އަންނަނީ ފަތިސް ނަމާދު ކޮށްގެން. ދެން ގަލޮޅު ދަނޑު ކަހަލަ މިހާ އޯޕަން ބޮޑު ތަނެއްގަ މި ދީނާ ހިލާފު ކަމެއް ހަމަ މި މިނިސްޓަރުން ވެސް ތިއްބަވައިގެން އަދި ހަމަ ހަރު ބޭބޭފުޅުން ވެސް ތިއްބަވައިގެން ނުހިނގާނެކަން އެންމެން ވެސް ގަބޫލު ކުރަންވާނެ ދެއްތޯ. ކީއްވެގެންތޯއޭ އާމިރު އަޅުގަނޑު މިހިތަށް ހަމަގައިމުވެސް މިއަދު މިތަނަށް އައުމުގެ ކުރިން އަޅުގަނޑަށް ފެނުނު 2016 ވަނަ އަހަރާ 2017 ވަނަ އަހަރު. 2017 ވަނަ އަހަރުގަ ހަމަ ފަތިސް ގަޑީގަ މި ބޭއްވި މި ހަރަކާތުގަ އޭރުގެ ފޮރިން މިނިސްޓަރ ދުންޔާ މައުމޫން ހުންނެވި މި ދިގުހެދުންކޮޅެއް ތުރު ކުރައްވައިގެން. އާދެ. އިންނެވި އިންޑިއާ ސަފީރު. މުޅި ތަން އޮތީ ހަމަ މި ޔޯގާ ހަދަން ބޭނުންވާ މީހުން ފުރިފަ. އާދެ. އެދުވަހު ނުވި ހަރާމެއް ދެއްތޯ؟ އެދުވަހު ނުވި ހަރާމެއް މިއަދު ކީއްވެ ވާންވީ ދެއްތޯ؟ އާދެ، އެއީ އަޅުގަނޑު މި ބުނާ ވާހަކަ. ކުއްލިއަކަށް މިއަދޭ މިވީ. އެހެރީ ފޮޓޯ، އެހެރީ ވީޑިއޯ ފެންނަ. އާދެ. އެންމެން އަޅުގަނޑު މި ދެންނެވި ސަލަފުގެ އެހެންވީމަ، ކަންފަތް، ސަލަފުގެ ކަންފަތާ ސަލަފުގެ ލޮލާ އެބަ ކަނުވެފަ ބީރުވޭތާ ވަކި ސަރުކާރެއް އައިމަ ވަކި ވެރިޔަކު އައިމަ. އާދެ. އެހެން އެކަން މިއަދު އަޅުގަނޑަށް 100% ޔަގީން. ކިހިނެއްތޯ މި ބޭރުގެ ދެން މި އިސް ބޭބޭފުޅުން މި އެބަ ތިބޭ ޑިޕްލޮމެޓުން އެ ބޭބޭފުޅުންނާ ވާހަކަ ދައްކާލެވުނުތޯ މިކަމާ؟ ދެން ވަރަށް ވަރަށް ކަންބޮޑުވެފަ އިނގޭތޯ. އޭގެތެރެއިން ބައެއް ބޭފުޅުން ގާގެ ހަމަ ފެންފުޅިން ވެސް ޖެހިފަ އެބަހުރި. އާދެ. މި އަނެއް އެ ބޭފުޅުންނަށް ވަރަށް ބިރުވެރި މަންޒަރަކަށް ދެއްތޯ މިކަން ވެގެން ދާނެ. އާދެ. ބޭފުޅުންތަކީ ގައުމުތަކުގަ ހަމަ ސަފީރުކަން ކުރައްވާ ހަދާ ތިއްބެވި ބޭބޭފުޅުން. އެހެންވީމަ މިއަދު އެ ތަޖުރިބާ ކުރަން ޖެހުނު މަންޒަރަކީ ހަގީގަތުގައި އެކަން އާދެ. ވަރު ކަމެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަހުލޫފް އިނގޭތޯ. އަޅުމެން ދެންމެ މި ބެލުންތެރިން މިހާރު ގެނެސްދެމުން މިދަނީ ގަލޮޅު ދަނޑުގަ މިއަދު މި ހެނދުނު ކުރިއަށް ގެންދަން ފެށި އިންޓަރނޭޝަނަލް ޔޯގާ ޑޭއާ ގުޅޭ މި ހަރަކާތްތަކުގެ ތެރެއަށް ބަޔަކު ވަދެ ހަމަނުޖެހުން ހިންގާ، މި އެތަނުގަ ތިބި ބައެއް މީހުންނާ މާރާމާރީ ހިންގާ، އެތަނުގަ ހުރި ރާއްޖެއާ އަދި އެހެން ބައެއް ގައުމުތަކުގެ ދިދަތަކާ އެއްޗެހި ބިންދާ ހަލާކުކޮށް، އެތަނުގެ ބައެއް ސާމާނަށް ބޮޑެތި ގެއްލުންތަކެއް ދީ، ހަމަނުޖެހުން ހިންގުމާ ގުޅިގެން އަޅުމެން މި ގެނެސްދެމުންދާ މަންޒަރުތަކެއް. ދެންމެ އަޅުގަނޑު މި ވާހަކަ ދައްކާލީ ޔޫތު މިނިސްޓަރ މަހުލޫފާ. މަހުލޫފް ހުންނެވި އެތަނުގަ. މަހުލޫފް ފާހަގަކުރެއްވި ގޮތުގަ މި އިދިކޮޅު ޕީޕީއެމްއަށް ނިސްބަތްވާ ބައެއް ފަރާތްތަކާ ޖަމިއްޔަތުއް ސަލަފަށް ނިސްބަތްވާ ފަރާތްތައް މިތަނަށް ވަދެ ހަމަނުޖެހުން ހިންގި ފަރާތްތަކުގެ ތެރޭގަ ހިމެނޭ. ދެން މަހުލޫފް ހަމަ ވަރަށް ސާފުކޮށް އެކަން ފާހަގަކުރެއްވި. ދެން މި ހަރަކާތަކީ މަހުލޫފް އެ ފާހަގަކުރެއްވިހެން ރައީސް ޔާމީންގެ ވެރިކަމުގައިވެސް ވަރަށް ކުލަގަދަކޮށް ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް ކަމަށް. 2016، 2017 ދެ އަހަރުވެސް ހަމަ ވަރަށް ކުލަގަދަކޮށް ވަރަށް ވަރުގަދަޔަށް އިންޓަރނޭޝަނަލް ޔޯގާ ޑޭ ފާހަގަކުރުމުގެ ގޮތުން އެ ހިންގާ ހަރަކާތްތައް ކުރިއަށް މި ގެންދިޔަ ކަމަށް. 17 ވަނަ އަހަރުގެ ޔޯގާ ޑޭ ފާހަގަކުރިއިރު، ޚާރިޖީ ވަޒީރު ދުންޔާ މައުމޫން ދިގު ހެދުންކޮޅެއް ލައްވައިގެން މި އިންޑިއާ އެމްބެސެޑަރާއެކު އެތާ އިންނެވި ކަމަށް. ދެން މިއަދުގެ މި ހަރަކާތް ކުރިއަށް ދިޔައިރު، މި އެތަނުގަ ބަނގްލަދޭޝްގެ ސަފީރު އަދި އިންޑިއާ ސަފީރު އޭގެ އިތުރަށް އަލިފްދާލުން ރާއްޖެ ކަނޑައަޅާފަ ހުންނަވާ މި އެންމެ އިސް ފަރާތް މި ބޭބޭފުޅުން ޑިޕްލޮމެޓުން ބައިނަލްއަގްވާމީ މި ބޭބޭފުޅުން ތިއްބެވި ކަމަށް. އެ ބޭބޭފުޅުންނަށްވެސް މި ހަމަލާތައް އަމާޒުވި ކަމަށް ބައެއް ޕެޓް ފުޅިތަކުން އެ ބޭބޭފުޅުން ގައިގަ ޖެހި ކަމަށް ވޭ. ދެން މީ ވަރަށް ނުރައްކާތެރި، ވަރަށް މި ވިޔާނުދާކޮށް ހިންގާފައި ކަމެއް ގޮތަށް ފާހަގަކުރެވެނީ. އެއީ މި މަހުލޫފް ފާހަގަކުރައްވާހެން ސޯޝަލް ސެންޓަރުގަ ޔޯގާ ކުލާހެއް މެދުނުކެނޑި ހިންގާތާ 15 ވަރަކަށް އަހަރު ވެއްޖެ ކަމަށް ވަނީ. ދެން މީކީ ދީނާ ގުޅުންހުރި ނޫނީ އެއްވެސް ދީނަކާ ގުޅުންހުރި އަޅުކަމެއް ގޮތަށް ކުރާ ކަމެއް ނޫން ކަމަށް، ކަސްރަތެއް ގޮތަށް ދެން ވަރަށް ގިނަ މީހުން ބަލައިގަނެގެން ކުރާ ކަމެއް ޔޯގާއަކީ. ދެން ރާއްޖޭގަ މިހާރު ހިނގަމުންދާ ސިޔާސީ ކަންކަމާ ސިޔާސީ މަސްރަހާ ގުޅިގެން މިކަހަލަ ބައެއް ކަންކަން ހިނގަމުންދާ ކަމަށް ފާހަގަކުރޭ.